އައްސަލާމު ޢަލައިކުމް. ވީބީ ފަސްމަންޒަރު ޕްރޮގްރާމަށް ވީޓީވީގެ އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަމުން، މިރޭގެ ޕްރޮގްރާމާއެކު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު މަޙްމޫދު ޢަލީ. އާދެ، މިރޭގެ ވީބީ ފަސްމަންޒަރު ޕްރޮގްރާމް އަޅުގަނޑު ޚާއްޞަ މިކޮށްލަނީ މިއަދަކީ ނަޞްރުގެ ދުވަސް ކަމަށް ވުމާއެކު، 1988 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 3 ވަނަ ދުވަހު ދިވެހިރާއްޖެއަށް ދެވުނު ޢުދުވާނީ ޙަމަލާއާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކާލުމަށް. އެގޮތުން މިރޭގެ ޕްރޮގްރާމުގަ އަޅުގަނޑާއެކު ބައިވެރިވެ މިގެންނަވަނީ އެ ދުވަހު ރާއްޖެއަށް ދެވުނު ޙަމަލާގަ ދިވެހިރާއްޖެ ދިފާޢުކުރުމަށް ދިވެހި ސިފައިން ކުރެއްވި މަތިވެރި ޖިހާދުގެ ބައިވެރިވެވަޑައިގެންނެވި ބޭފުޅެއް، މިވަގުތު ހިތަދޫ މެދު ދާއިރާގެ މެމްބަރު، ބްރިގޭޑިއާ ޖެނެރަލް ރިޓަޔާޑް އިބްރާހީމް މުޙައްމަދު ދީދީ. އަޅުގަނޑުގެ ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ ފުރަތަމަ ސުވާލެއް ގޮތުން ވެސް ޑީޑީއަށް ކޮށްލާ ހިތްވޭ އިނގޭތޯ. އެ ދުވަހުގެ އަޅުމެންގެ ސިފައިން އެ ކުރެއްވި މަތިވެރި ޖިހާދުގަ ބައިވެރިވެވަޑައިގެންނެވި ވަރަށް އިސް ހައިސިއްޔަތަކުން އިނގޭތޯ. ކޮބައިތޯ ތަޖުރިބާތަކަކީ؟ ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑުގެ އަނެއް ވަރަށް ބޮޑު އެދުމެއް އެބަ ފުރަތަމަ އަޅުގަނޑު އަނެއް ޕްރޮގްރާމް ފެށުމަށް ކުރީވެސް މިއަދު އަޅުގަނޑު މި ދައްކާ ވާހަކައިގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން މި ސިޔާސީ ގޮތުން އަޅުގަނޑާ އެއްވެސް ސުވާލެއް ނުކުރެއްވިއްޔާ އަޅުގަނޑު ބޭނުމެއް ނޫން އަނެއް މި ޕްރޮގްރާމުގަ ސިޔާސީ ވެސް ވާހަކައެއް ދައްކަން. ޕްރޮގްރާމް ފެއްޓުމުގެ ކުރިން އަޅުގަނޑު އެދުވަހު ދިވެހި ޤައުމަށްޓަކާ ވަރަށް ވަރުގަދަ ޖިހާދެއް ކުރައްވާ ޝަހީދުވި އަބްޠާލުންތަކެއް އެ ހުރިހާ ބޭފުޅުންގެ ފުރާނަފުޅަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް ދެއްވާ. އަދި ޝަހީދުވި އަޅުގަނޑުމެންގެ ޢާއްމު ރައްޔިތުންގެ ތެރެއިން ވެސް ވަރަށް ގިނަ ބަޔަކު ޝަހީދުވި އެ ހުރިހާ ބޭފުޅުންނަށް ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް ދެއްވުން އެދި ދުޢާ ކުރަމުން، ޢާއިލާތަކަށް ކެތްތެރިކަން ދެއްވުން އެދި ދުޢާކޮށް، ހުރިހާ ބޭފުޅުންނަށް ވެސް ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު މިއަދުގެ ތަހުނިޔާ ރައްދު ކުރަމުން އަޅުގަނޑު ޕްރޮގްރާމް ފަށާނަން. ކޮންމެސް ވަރަކަށް އެ ދުވަހުގެ މި ޑީޑީގެ ތަޖުރިބާތައް ވިދާޅުވެދެއްވަފާނަންތޯ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލި ގޮތަށް؟ އަޅުގަނޑުގެ ތަޖުރިބާ އަޅުގަނޑު ދަންނަވާނީ، އޭރު އަޅުގަނޑަކީ ސިފައިންގެ ކޯޕްރަލް އެހެން ގޮތަކަށް ދަންނަވާނީ ދެފަށް އަރާފަ ހުރި ސިފައިންގެ މީހެއް އަޅުގަނޑަކީ. ދެން އެ ދުވަސްވަރަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ޕެރޭޑަކަށް ތައްޔާރުވަމުން ދިޔަ ދުވަސްވަރެއް. ދުވާލު އަޅުގަނޑު ހަނދާންވާ ގޮތުން ރެޔާ ދުވާލު ތިން ފަހަރު އަޅުގަނޑުމެން ޕްރެކްޓިސް ކުރަމުން ގެންދިޔައީ. ދެން އެރޭ ވެސް އަޅުގަނޑުމެން އަނެއް ހަމަ އެކުވެރި ވަރަށް ގިނަ ބަޔަކު އެއްކޮށް ޕެރޭޑް ކޮށްފަ ކަންދިމާވި ގޮތުން އަޅުގަނޑަށް ގޭގަ ނިދަން އޮވުނީ. އަޅުގަނޑު ހޭލެވުނީ ބަޑީގެ އަޑަށް ހޭލެވުނީ. ދެން ހޭލެވުމާ އެއްކޮށް އަޅުގަނޑަށް ހަމަ ވަގުތުން އިޙްސާސް ކުރެވިއްޖެ ހަމަ ކޮންމެވެސް ނުބައެއް ހިނގައިގެން އުޅޭ ކަމަށް. ދެން ކަންދިމާވި ގޮތުން އޭރު އަޅުގަނޑަކީ އަނެއް އެމްއެންޑީއެފް އޭރުގެ އެންއެސްއެސްގެ ކޮމިއުނިކޭޝަންގެ އިސްކޮށް ހުރި މީހަކަށް ވާތީ، އަޅުގަނޑު ހިތުން ވަރަށް ގިނަ ނަންބަރު އެނގޭތީ، އަޅުގަނޑު ވަރަށް ގިނަ ނަންބަރުތަކަށް ގުޅައިން އަޅުގަނޑަށް ދިމާވި އޭރުގެ މޭޖަރ މުޙައްމަދު ޒާހިރަށް. ދެން އެމަނިކުފާނު ވިދާޅުވެދެއްވި ކިހިނެއްކަން ވެގެން އުޅެނިއްޔާ ސިފައިންގެ ނައުމަށާ އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ހުންނެވި ސަރަޙައްދަށް ދިޔުމަށް އަޅުގަނޑަށް އިންސްޓްރަކްޝަނެއް ދެއްވި. ދެން އަޅުގަނޑު ގަބޫލުކުރީ އަޅުގަނޑަށް ލިބުނު ހަމަ އޯޑަރެއް ކަމަށް އެވަގުތު ވެސް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަގުތުން އަވަސްވެގަތީ އެކަމަށް. ދެން އަޅުގަނޑު ވިސްނާލާފަ އަޅުގަނޑު ހިތަށް އެރީ ހާލަތުގެ ގޮތުން ޔުނިފޯމުގަ އަޅުގަނޑު ނުދާނަމޭ، އަޅުގަނޑު ދާނީ ހަމަ އަޅުގަނޑު ކުލަ ހެދުމުގައޭ ދާނީ. އެހެން ކުލަ ހެދުމުގަ އަޅުގަނޑު ސައިކަލުގަ ގޮސްފަ އަޅުގަނޑު އެގޭ ދިޔުމުގެ ކުރީގަ އަޅުގަނޑު ބެލީ އަޅުގަނޑުގެ އަޚު ފަރުހަތު ޝަހީރު މާފަންނު ޓޫރަކްސްގަ ހުންނަވާނެ. ފަރުހަތާ ބައްދަލުކޮށްލަން އަޅުގަނޑު ގެއަށް ދިޔައީ. ދެން ދިޔައިރު ފަރުހަތު ނުކުމެވަޑައިގެންފި. ދެން އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑު ދެމީހުން އެއްކޮށޭ ދާނީ. އެހެންވީމަ އެއީ ޕެރޭޑް ނިންމާފަވެސް އެރޭ އަޅުގަނޑު ދެމީހުން އެއްކޮށް ގެއަށްވެސް ދިޔައީ. ދިޔަ މަގުމަތީގަވެސް ހަމަ އެއްކޮށް ދެމީހުން ވާހަކަ ދައްކާފަ ދެން އެއްގޮތަކަސް ދެމީހުން ނިދަން އޮށޯތީކީ އެކަހަލަ ނުރައްކާތެރި ކަމަކަށް ހެނދުނު ދިމާވާނެ ކަމަކަށް ނޫން. ހެނދުނު ޕެރޭޑަށް ތައްޔާރުވެގެން އަޅުގަނޑު ސިކުނޑި އަޅުގަނޑު ރެސްޓް ކުރީ. ދެން އެހެންވީމަ ފަރުހަތު އަނބިކަނބަލުން ވިދާޅުވެއްޖެ އަޅުގަނޑު ކައިރީގަ މި ފަރުހަތު ބޭރަށް ވަޑައިގެންފިކަމަށް. ދެން އަޅުގަނޑު ވިސްނާލާފަ އަޅުގަނޑު ދިޔައީ އެންދެރިމާ ކައިރިއަށް ގޮސް، އެންދެރިމާ ކައިރީގަ ބިއްދޮށުގަ އަޅުގަނޑު ހިތަށް އެރީ އެ ހިސާބަށް ސައިކަލުގަ ނުދާނަމޭ. އެހެން އެންދެރިމާ ކައިރި ދިޔުމުގެ ކުރީގަ މި އަލިވާގި ބިއްދޮށުގަ ސައިކަލް ބަހައްޓާފަ ދެން އަޅުގަނޑު ފައިމަގުން ހިނގާފަ ދިޔައީ. ދިޔަ މަގުމަތީ އަޅުގަނޑަށް މި ދިމާވީ އެންދެރިމާ ކައިރީގަ އަނެއް ޑިއުޓީއަށް ހުރި ސިފައިންގެ އަނެއް އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ފަހުމީ ކިޔާ ބޭފުޅެއް ހުންނެވި. ދެން ފަހުމީ އަތުގަ AK-47ގެ ރައިފަލްއާ ވަޒަން ހުރި. ދެން އަޅުގަނޑު އަނެއް ފަހުމީ ކައިރި ބުނިން ތިތާ ބޭރުގަ ހުރުން މިހާރު ރައްކާތެރިއެއް ނުވާނެ އެކަނި. އެހެންވީމަ އެތެރެއަށް ވަންނަން އިންސްޓްރަކްޝަން ދީފަ އަޅުގަނޑު އަނެއް ހަތިޔާރު އަތުލީ. އަތުލާފަ އަޅުގަނޑު ދެން ރައީސުލްޖުމްހޫރިއްޔާ އަރިހަށް ދިޔައީ. ގޮސް އެތާ އަޅުގަނޑު ހުރީ. ދެން އެ ހުރި ހުރުމުގަ އަޅުގަނޑު ދޭތެރެ ތެރެއިން ތަންތަން ބަލަމުން ގެންދިޔަ. މަގުމަތި ބަލަމުން ގެންދިޔަ. ދެން އަޅުގަނޑަށް ދިމާވި ވަރަށް ނާޒުކު ވަގުތެއް. ކުއްޅަވައްގެ ކައިރިން ހަތަރު މީހަކު ހަތިޔާރާ އެއްކޮށް އޭގަ އަޅުގަނޑާ ދިމާޔަށް މިދެންނެވި އަޅުގަނޑު ހުރި ސަރަހައްދު، އަޅުގަނޑު ހުރި ނިވަލުގަ ހުރި އެމީހުންނަކަށް އަޅުގަނޑު އެކްސްޕޯސްއެއް ނުވަން. ކުއްޅަވައްގެއާ ދިމާވެ އެމީހުން ދިޔައީ ޖަސްޓިސް ބިލްޑިންއާ ދިމާވެ އަޅުގަނޑު ހަމަ ކުރިމަތިން މިހިރަ ދަނީ އިނގޭތޯ. ދެން އެއީ އަޅުގަނޑަށް ޑިސިޝަން ނަގަން ލިބުނު ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް. އަޅުގަނޑު ހަމަ ފުދޭވަރަކަށް ފަރިތަ އޭރު ހަމަ ބަޑި ޖަހަން. އެހެންވީމަ އަޅުގަނޑު ހަނދާންވާ ގޮތުން ހަމަ އެ އަހަރު ކަންނޭނގެ އަޅުގަނޑު ބަޑި މުބާރާތުން އެއްވަނަ ވެސް ގޮސްފަ އޮންނާނީ. އަޅުގަނޑު ހިތަށް މިއަރަނީ ކިހިނެއްތޯ އަޅުގަނޑު އެމީހުން ހަމަ ބަޑި ޖަހާ އެންމެން އެތަނަށް މަރާލާ ވައްޓާލަންވީތޯ. ދެން މި ދެންނެވި ހަމަ ކުޑަކުޑަ ސިކުންތުކޮޅު ތެރޭ އަޅުގަނޑަށް އެބަޖެހޭ ޑިސިޝަން ނަގަން. ދެން އެހެންނަމަވެސް އަޅުގަނޑަށް ﷲ އިރާދަކުރެއްވީތީ ވިސްނުނީ އެ ވަގުތު އަޅުގަނޑު ކަންތައް ކުރަން ޖެހޭ ގޮތަކީ، އަޅުގަނޑަށް މީ ކޮންބައެއްކަން ވެސް ނޭނގެ، އަރާ މިއުޅެނީ ކިހާ ވަރެއްގެ ބައެއްކަމެއް ވެސް ނޭނގެ، އެމީހުންގެ މި ސްޓްރެންތަކީ ކޮބައިކަން ވެސް ނޭނގެ. އެ ހިނދު ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ހުންނެވި ސަރަހައްދު އަޅުގަނޑު އެކްސްޕޯސް ކޮށްގެން ނުވާނެ ކަމަށް އަޅުގަނޑު ސިކުނޑިއަށް ވިސްނުނީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ކެތްތެރިކަމާއެކު ހުރީ އެމީހުން އަޅުގަނޑު ކުރިމަތިން ދިޔައިރު ވެސް. ހަގީގަތުގައި އެމީހުންނަކަށް އަޅުގަނޑެއް ނުފެންނާނެ އަޅުގަނޑު ހުރި ކަވަރުގަ. ދެން އެމީހުން ގޮސް ޖަސްޓިސް ބިލްޑިން ކައިރި މަޑުކޮށްލި ތަނުން ކަންދިމާ ގޮތުން އަޅުގަނޑަށް ދިމާވަނީ ފަރުހަތާ. ފަރުހަތާ ވަނީ ދެން ފަރުހަތު އަޅުގަނޑާ މަޝްވަރާ ކުރެއްވި އެމީހުންގެ ބަޑި ޖެހުމާ ދޭތެރޭ. ދެން އަޅުގަނޑު ފަރުހަތު ކައިރި އަޅުގަނޑު އަނެއް ވާހަކަ ދައްކާން ދެން އަޅުގަނޑު ދެމީހުން އެއްބަސްވެވުނީ ހަމަލާ ނުދޭން. ދެން އެތާނގަ އަޅުގަނޑުމެން ތިއްބަ އަނެއް އެމްއެންޑީއެފުން އަޅުގަނޑަށް ގުޅުވާފަ އަނެއް މުހައްމަދު ޒާހިރު ވިދާޅުވި ކިނބިގަސްދޮށުގެ ގޮސް އިލްޔާސް ހާލުކޮޅު ބަލާފަ އާމަރީގެ ތަޅުދަނޑިފަތި ސިފައިންގެ ގެނެސްދޭށޭ، އާމަރީން ވަޒަން ހުސްވަނީ. ސޮރީ، ސިފައިންގެ ވަޒަން ހުސްވަނީ، އާމަރީ ނުހުޅުވިގެން އެމުޅެނީ. ރަނގަޅު ވާހަކައެއް. އާމަރީ އޭރު އެ ހުރި ގޮތުން ހުޅުވެން ހަމަ އެއްވެސް ގޮތެއް ނޯންނާނެ އެދުވަހަކު. ގޭސް ކަޓަރު ބޭނުންކޮށްގެން އެކަމެއް ނުކުރެވޭނެ. އެހެންވީމަ ހަމަ ތަޅުދަނޑިފަތި ގެންދަން ޖެހޭނެ. ދެން އަޅުގަނޑު އަނެއް އޭރު ސިފައިންގެ އެހެން މީހުން އެތާ ތިބީމަ، ހަތިޔާރާ އެއްޗެހި ދެން ތިބި މީހުންނާ ހަވާލުކޮށްފަ އަޅުގަނޑާ ފަރުހަތާ ދެމީހުން ދަތުރު ފެށީ ކިނބިގަސްދޮށުގެއަށް ދާން. ދެން ފުރަތަމަ އަޅުގަނޑުމެން ބެލީ އަނެއް އެންމެ ފަސޭހައިން ވަދެވޭނެ ކަމަށް ފަރީދީ މަގުން ގޮސް ވަންނަން. ދެން އެހެންނަމަވެސް އެތަން ތަމަޅައިންގެ ކޯޑަން އެތާ ލާފަ އޮތީ، މި ދެމީހުން ތިބި އެތާ ތިބީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ޑިސްގައިސް ވެގެން އަޅުގަނޑު މަސައްކަތް ކުރަން ގަސްތު ކުރީ. އެއީ އަޅުގަނޑުމެންނަށް ކަންނޭނގެ އެދުވަހު ގަދަކަމުން ކަންތައްތައް ކުރުމުގެ ވެސް ބާރު އެވަގުތު ދީފަ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ސިއްރިއްޔާތުގަ މަސައްކަތް ކުރަން އަޅުގަނޑުމެން ނިންމައިގެން ދިޔައީ. ދެން އަޅުގަނޑުމެން ދެމީހުން ވިސްނާފަ އޯޑިއަން ފަހަތުން ދަތުރު ކުރީ. އޯޑިއަނާ ދިމާއަށް ވަދެގެން އައިސް އަނެއްކާވެސް ދެން އެދިމާލުން ވެސް ނުވަދެވުނީމަ، ދެން ހަމަ ކުއްލިއަކަށް އަޅުގަނޑު ހިތަށް އެރީ، ހަމަ ކުއްލިއަކަށް ހަމަ ހިތަށް އެރީ ސްކޫލް ކުއްޖަކަށް ބަދަލުވާން ވީނު ހެއްޔޭ ހަމަ މިތަނަށް ވަންނަން. ދެން ފަރުހަތު ކައިރި ބުނީ ހިނގާށޭ ކެޕިލާ ވަންނަން. ދެން އަޅުގަނޑު ދެމީހުން އެގެއަށް ވަދެ އޭގެން ނަސީބަކުން ލިބިއްޖެ އަޅުގަނޑަށް ހެޔޮވަރު ސްކޫލް ޔުނިފޯމެއް. އަޅުގަނޑު ބަދަލުވީ ސްކޫލް ޔުނިފޯމަށް. ދެން ފަރުހަތު ކައިރި ބުނީ އަޅުގަނޑު ފަހަތުން އަންނާށޭ، އަޅުގަނޑަށް ވަދެވޭނެ ހެންނޭ އަޅުގަނޑަށް ހީވަނީ. ދެން ފުރަތަމަ އަޅުގަނޑު ދިޔައީ. ނަސީބަކުން އެމީހުން ނުބެހޭ އަޅުގަނޑަކަށް. ސްކޫލް ކުއްޖެއްގެ ގޮތުގަ އަޅުގަނޑު ދާން ފެށީމަ އަޅައެއް ނުލާ ހަމަ. ދެން އަޅުގަނޑު ގޮސް ކިނބިގަސްދޮށުގެ ކައިރިއަށް ދިޔައިރު، ދެން އެތާނގަ އޭރު ތޮނިކް ނިޔާވި ލޭ ހުރި. ދެން އަޅުގަނޑު އޭގެ ގަރާޖާ ދިމާލުން މަޑުކޮށްލާފަ އަޅުގަނޑު ބެލީ އަޅުގަނޑަށް ފުރުސަތެއް ލިބޭނެ ވަގުތެއް. އެމީހުން ނުބަލާ ވަގުތު ބަލާ އަޅުގަނޑު އެތެރެއަށް ފުންމާލާފި. ފުންމާލާފަ ދެން ކުޑަނަބީ ހުއްޓާ ދިމާވި. ދެން އެ ވަރަށް އުނދަގޫ ވަގުތެއް އެއީ އެ ވަގުތު. ދެން އަޅުގަނޑު އެތެރެއަށް ވަންނަން ބެލިއިރު އަނެއް ސިފައިންގެ ދެބޭކަލުން މިހާރު އެތަނަށް އެއްބޭކަލަކު ނިޔާވެއްޖެ. އެއީ އުނބެ ސަލީމް ގިނަ މީހުން ކިޔާނެ. ސަލީމް ނިޔާވެއްޖެ މިހާރު. ދެން ދެމާ ސަލީމް ދެމީހުން އެއްކޮށް ބަނދެފަ ތިބި. ދެ ސިފައިންގެ އޭރުގެ ފަށްގަމީހުގަ. ދެން އަޅުގަނޑު ފެނުނީމަ އެމީހުންނަށް ފުރަތަމަ ބުނީ އިލްޔާސް އަވަހާރަވެއްޖެ. ދެން އަޅުގަނޑު ހަމަ ހިތަށް އެރީ، ދެން ވަރަށް އުނދަގޫ މި ހުރިހާ ވަގުތަކެއް. މިކި މިދެންނެވި އެ އިހުސާސްތަކެއް އަޅުގަނޑަކަށް އެކްސްޕްރެސް ކުރަން މާކަ ފަސޭހަ ނުވާނެ. އަޅުގަނޑު ވަރަށް އުފާކުރަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަށް ހިތްވަރު ދެއްވި ކަމަށްޓަކާ. އިނގޭތޯ؟ މި ޤައުމު ސަލާމަތް ކުރުމުގަ އަޅުގަނޑަށް ކުޅެން ޖެހުނު ރޯލުގަ އަޅުގަނޑަށް ވަރަށް ހިތްވަރު ލިބުނު. ދެން އަޅުގަނޑު އަނެއް ހިތަށް އެރީ ހަމަ އަޅުގަނޑުގެ މަސައްކަތާ އަޅުގަނޑު ކުރިއަށް ދާނަމޭ، އަޅުގަނޑަށް ވިސްނޭ ކިހާވަރެއްގެ ކަމެއްކަން އަޅުގަނޑު ކުރިމަތީ އޮތީ. ދެން އަޅުގަނޑު އެތެރެއަށް ވަނީ އެމީހުން ބުނީ ނުވަންނާށޭ. ދެން އަޅުގަނޑަށް ވިސްނުނީ ހަމަ މި ކޮންމެ ކަމަކަސް ވިސްނަން ނެތި މާ ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅެއް. އަޅުގަނޑަށް ވިސްނުނީ އެމީހުން އެތިބީ އަނެއް ސިފައިންގެ ފަށްގަމީހުގަ ބަނދެފައޭ އެތިބީ. އަޅުގަނޑު މި ސްކޫލް ޔުނިފޯމެއްގަ މިހިރީ ބޮޑުވަރަކަށް ބަންނާން ނޫން އަޅުގަނޑު ހިތަށް އެރީ. ދެން މަރުވެދާނެ ކަމަކަށް އަޅުގަނޑު ބިރެއް ނުގަނޭ އިރާދަކުރެއްވީތީ. އަޅުގަނޑު ވަނީ އެތެރެއަށް ވަދެ އިލްޔާސް އަނބިކަނބަލުންނާ ބައްދަލުކޮށްފަ ދެން އަޅުގަނޑު އެ ދުވަސްކޮޅަކީ އަޅުގަނޑު ގިނަ އިލްޔާސް އަރިހު މަސައްކަތް ކުރާ ދުވަސްކޮޅަކަށް އަޅުގަނޑު އެނގޭ ތަޅުދަނޑި ފަތި އޮތްގޮތަށް އެއްޗެހި. އެހެންވީމަ ރަނގަޅު މީހާ ކަންނޭނގެ ހަވާލު ކުރެއްވީވެސް އެކަން. ދެން އަޅުގަނޑު އާމާލް ލައްޕުޅުން ތަޅުދަނޑި ފަތި އޮތްތަނުން ހޯދައިގެން އަޅުގަނޑު ބެލީ ފަރުހަތުވެސް އަޅުގަނޑާ އެތަނުން ބައްދަލުވުން ކުރީގަ އަވަހަށް ހިނިގަސްތޮށުގެ ބޭރަށް ނުކުންނަން. ފުރުސަތު ނަގާނުލަން. އެހެން ގޮތަކަށް ދާ ޗާންސެއް ނަގަން އަޅުގަނޑު ބޭނުމެއް ނުވި. އެހެންވީމަ ވަރަށް ދެރަވި ފަހުން އެ ދެމީހުން މޮހާވެސް ނުލާ އަޅުގަނޑު ހިނިގަސްތޮށުގެ ބޭރަށް ނުކުމެއްޖެ. ނުކުތީ އަނެއް ޖެހިގެން ހުރި ގޭ ތެރެއަށް ފާރުމަތިން ފުންމާލާފަ. ދެން އެހިސާބުން ދެން ކުޑަކޮށް ހަމަޖެހިލާ ދެން އަޅުގަނޑު އެހިސާބުން ލޭންޑްލައިނުން ގުޅާފަ އަނެއް ސިފައިންގެ އަޅުގަނޑު ދިނިން ޕޮޒިޝަން. އެ އަޅުގަނޑު ދެކުނު ގޮތުގަ އަޅުގަނޑު ވާ ހިސާބަކަށް އަޅުގަނޑު ވާ ގޮތެއް ސިފައިންގެ އަންގަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ދެކުނީ. އެއީ ވަރަށް މުހިންމު ކަމެއް ކަމަށް. ދެން އެހިސާބުން އަނެއްކާވެސް އަޅުގަނޑާ ފަރުހަތާ ދެމީހުން މަޖީދީ މަގަށް ނުކުތީ. ނުކުމެ މަޖީދީ މަގުން އަޅުގަނޑުމެން ގޮސް ރަށްދެބައި މަގުން އަޅުގަނޑުމެން ދިޔައީ ދުންފިނިގެ ކައިރިން ލާފަ އަލިކިލެގެފާނު މަގަށް އަޅުގަނޑުމެން ނުކުތީ. ދެން ދުންފިނިގެ ކައިރި އަޅުގަނޑުމެން ދިޔައިރު އަޅުގަނޑު ހަނދާންވާގޮތުން މުހައްމަދު ޝިހާބާ ދިމާވި. ދެން އެ ވަގުތު އަޅުގަނޑު އެއްވެސް މީހަކަށް މި އަޅުގަނޑު މި ކުރަނީ ކީއްކަމެއް އަންގާކަށް ބޭނުމެއް ނުވި. އަދި މާފު ކުރައްވާ، އެ ކުރީގަ ދިމާވި އަނެއް ސާޖަންޓް، އަނެއް އޭރުގެ ސާޖަންޓް އިނގޭތަ، ރާޝިދާވެސް ދިމާވި. ދެން ރާޝިދު ކައިރި އަޅުގަނޑު ބުނީ އަޅުގަނޑު މިދަނީ ސިފައިންގެއަށް ދާށޭ. ދެން އަޅުގަނޑާ ފަރުހަތާ ދެމީހުން އެއްކޮށް ގޮސް އަލިކިލެގެފާނު މަގަށް ނުކުތީ. ނުކުތްތަނުން މި ވާގޮތަކީ މި ދިމާވަނީ އޭގެ ދެތިން މީހަކާ. ދެން ހަމަ ދެމީހުންނަށް އެއްފަހަރާ ރިއެކްޓް ކުރެވުނު އަޅުގަނޑު ދެމީހުންނަށް ވެސް. އަޅުގަނޑުމެންނަށް އެމީހުން ހަމަ ފެންނައިރު އަޅުގަނޑުމެން ފަހަތަށް ޖެހި ޖެހިގެން ހުރި ގޭ ފާރުމަތިން ދެމީހުން ދެފަރާތަށް ފުންމާލައިފި. ދެން އަނެއްކާވެސް އަޅުގަނޑުމެން ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ އެއްކޮށް އަނެއްކާވެސް އެއްވެގެން ދެން މާޖެހިގެން އަޅުގަނޑުމެން ދިޔައީ އަނެއް ފަރާތު ގޯޅިން ލާފަ. މާޖެހިގެ ގޮސް މާޖެހިގެ ތެރޭގަ ކުޑަކޮށް މަޑުކޮށްލާފަ ދެން އަޅުގަނޑު ވިސްނީ ކިހިނެއްތޯ އަޅުގަނޑު މި ސިފައިންގެ ހަމައަށް ދާނީ. އޭރު ލިލީ މަގުގަ ހަމަ އެމީހުން އުޅޭކަން އަޅުގަނޑު އެބަ އެނގޭ. މި ޕޯސްޓަލް އިމާރާތް ކައިރީގަ އުޅޭ. ދެން ފަހުން އަޅުގަނޑަށް އެނގުނު އަނެއް އެމީހުންގެ ތެރެއިން އެއް ގުރޫޕުގެ ލުތުފީ ވާކަން. ދެން ވަރަށް ބޮޑު ނަސީބެއް ލުތުފީ އަޅުގަނޑު ނުފެނުނުކަން. ލުތުފީ އެނގޭނެ އަޅުގަނޑު ކާކުކަން، ފެނުނަ ވަރަށް ނުރައްކާވެސް ކަންނޭނގެ. ދެން އަޅުގަނޑު އަނެއް އެހިސާބުން ވިސްނާފަ އެންމެ ރަނގަޅު ގޮތެއް ކަމަށް އަޅުގަނޑު ދެކުނީ މުހައްމަދު ރަޝީދު އިބްރާހިމަށް ގުޅަން، ގުޅާފަ ގަސްކަރައަށް ވަންނަން. ދެން ނަސީބަކުން ފޯނު ގުޅޭތީ ދެން ވަރަށް ބޮޑު ނަސީބެއް. އަޅުގަނޑު އެބޭފުޅާ ފޯނުން ގުޅީމަ ވިދާޅުވި އަނެއް ދޮރު މި ހުޅުވަނީ. ދެން އެބޭފުޅާ ދޮރު ހުޅުވާދެއްވީމަ މާޖެހިގެން ހަމަ ދުވެފަ ގޮސް އެ ގޭތެރެއަށް ވަދެފަ. ދެންވެސް އަޅުގަނޑު ބެލީ މަގެއް އަނެއް ދެން ފަރުހަތު މަޑުކުރޭ މާޖެހިގެ، އަޅުގަނޑު އަނެއް ގަސްކަރައަށް ދިޔައީ. ގަސްކަރަ ވަދެފަ އަޅުގަނޑު އަނެއް އެއްވެސް ބޭފުޅަކާ މާގިނަ ވާހަކަ ދައްކާކަށް ނަހަދަން އަޅުގަނޑު އެގޭ ފުރާޅު މައްޗަށް އެރީ. އަރާފަ އެގޭ ފުރާޅު މަތިން އަޅުގަނޑު ދިޔައީ ކެތީރޯޒު ފުރާޅު މައްޗަށް ފުންމާލީ. ފުންމާލާ ކެތީރޯޒު ފުރާޅު މައްޗުން ބިންމައްޗަށް ފުންމާލީ. ފުންމާލީމަ އެގޭ ބޭފުޅުންނާވެސް ދިމާވި. ދެން ވަރަށް ބިރުފުޅުވެސް ގަން އެ ބޭފުޅުން ކުއްލިއަކަށް މީހަކު ފުރާޅު މަތިން ބިންމައްޗަށް ފުންމާލީމަ. 12 ވަރަކަށް ފޫޓު ފުރާޅެއް ހަނދާންވާ ގޮތުން. ދެން ވަރަށް ބޮޑު ނަސީބެއް ތަނެއް ނުބިނދޭކަން ވެސް އެކަހަލަ ދުވަހެއްގަ. ދެން އެގެއިން އަނެއް އަޅުގަނޑު ނުކުތީ މިސްކިތް ކުރިމައްޗަށް، ކެތީރޯޒު ކުރިމަތިން ނުކުމެފަ. ދެން ވިސްނާލީ ހަމަ ކިހިނެއްތޯ ހަދާނީ. މުލިއާގެ ކައިރިންތޯ ދާނީ، ސަލްޓަން ޕާކް ކައިރިންތޯ ދާނީ. ދެން ހަމަ ކުއްލިއަކަށް ވިސްނުނީ އެއްވެސް ދިމާލެއް ރަނގަޅެއް ނޫނޭ ދާކަށެއް. ދެން ހަމަ ވިސްނުނީ މިސްކިތް ތެރެއަށް ވަދެފަ އަނެއް ސިފައިންގެ ފެން ތާނގީތަކެއް ހުންނާނެ ތާނގަ، ހަތަރު ފެން ތާނގީ، ތާނގީތަކުގެ ތެރެއަށް އަޅުގަނޑު ފުންމާލީ. ތާނގީތަކުގެ ބައުންޑްރީ ތެރެއަށް ފުންމާލީ. ދެން އެއީ ވަރަށް އުނދަގޫ ވަގުތެއް މި ފުންމާލުމަށް ފަހަ، ދުވެފަ ގޮސް ފުންމައިގެން ފާރުމައްޗަށް އަރާނެ ޖާގައެއް ނީނދޭ. އެހެންވީމަ ހުރިތާ ހުރެގެން ފުންމައި އަރަން ޖެހެނީ. ތާނގީތަކާ ފާރާ ދޭތެރޭ ވަރަށް ކުޑަ ޖާގައެއް އޮންނަ. ﷲ އިރާދަކުރިތާ އަޅުގަނޑަށް ހަމަ އެކަން ވެސް ކުރެވުނު. ހަމަ ފުންމައިގެން ތާނގީއާ ފާރާ ދޭތެރެ މައްޗަށް އަރާ، ދެން ކުޑަކޮށް ރެސްޓް ކޮށްލާފަ އެސްޖޭގެ ތެރެއަށް އަޅުގަނޑު ދިޔައީ. ދެން އެސްޖޭގެ ތެރެއަށް ދިޔަ ވަގުތު އަނެއްކާވެސް ހަމަ ދިމާވި ވަރަށް ބިރުވެރި ކަމަކަށް. އެއީ ހަމަ އަޅުގަނޑު ވަދެ ހަމަ ނުވާނެ ސިކުންތުކޮޅެއް ވެސް މޯޓަރެއް ލޭންޑް ކުރޭ އޭގެ ގިފިލި ތެރެއަށް. މުޅި ގެ ވެސް ހީވީ ފުނޑުފުނޑުވެގެން ފައިބަފާނެހެން. ވަރަށް ދެން އަޅުގަނޑު އަނެއް ހުރިހާ ބޭފުޅުން ދެންނެވިން ބިންމަތީ އޮށޯވަޑައިގަންނާށޭ. ދެން އަޅުގަނޑަށް ދެން އެވަގުތު 60 އަހަރެއް ކުރިން އަޅުގަނޑު ވެސް އެމެރިކާގަ 1 އަހަރު ދުވަސް ވަންދެން ހުރެފަ އައިސް ކޮންމެސް ވަރެއްގެ ތަޖުރިބާ ހުރީމަ ދެން އަޅުގަނޑު ބޭފުޅުން ދެންނެވިން ބިންމަތީ އޮށޯވަޑައިގަންނަވާށޭ. ދެން ކުޑަ އިރުކޮޅެއް ކޮށްފަ ދެން އަޅުގަނޑު މި އަނެއް މާޖެހިގެން ވެސް ހަމަ ސިފައިންގެ އަންގަން އަޅުގަނޑު ކޮބައިކަން. ދެން އެސްޖޭގެ ގޮސް ވެސް އަޅުގަނޑު ގުޅި، ގުޅާފަ ބޭފުޅުން ދެންނެވިން މިހާރު މިހެންނޭ މި ހަދަނީ. އެހެންވީމަ އެދިމާލުން އެސްޖޭގެ ދިމާލުން މި އަނެއް ދެކުނު ފަރާތުން، ސިފައިންގެ ދެކުނު ފަރާތުން ތަޅުދަނޑި ފަތި އެތެރެއިން އަޅުގަނޑު އެއްލާށޭ މުޅިން. އެހެންވީމަ ނަންގަވާށޭ. ދެން އަޅުގަނޑު ބޭރަށް ނުކުމެފަ ބެލި އަޅުގަނޑު އެކަން ކުރެވޭނެ ކިހިނެއްތޯ. ބެލިއިރު މި ވާގޮތަކީ މުންނާރު ކައިރީގަ ތިބި އޭގެ ދެމީހުން ބަނޑުޖަހައި ސިފައިންގެ ކަވާ ނަގައި މި ތިބެނީ. ދެން އަނެއްކޮޅުން ގޮއްވާލި ތަނުގަ މިހާރު މޮނިއުމަންޓް އިން ތަނުގަ ތިބި އޭގެ ތިން މީހުން. ދެން މީގެ ބިރުވެރިކަމަކީ ބަޑީގެ އަޑު ހަމަ ކަނޑައެއް ނުދޭ އިނގޭތޯ. އަޅުގަނޑު މިހެން ދެންނެވިޔަސް ތިބޭފުޅުންނަކަށް އެނގިވަޑައެއް ނުގަންނަވާނެ ކިހާ ވަރެއްގެ މި ނާމާން ކަމެއް ކަމެއް އޮތީކީ. ދެން އެހެންނަމަވެސް އަޅުގަނޑަށް ވިސްނޭ ތަޅުދަނޑި ފަތި އެތެރެ ނުކުރެވިއްޖެއްޔާ ދެން ވާނެ ގޮތް ވެސް. އެއީ އަޅުގަނޑަށް އެނގޭ ބަޑި ނުޖަހާ ކަމަށް ވަންޏާ އެތެރެއަށް ވަންނާނެ ކަން މީހުން. ވަޒަން ހުސްވެއްޖެ ކަމަށް ވަންޏާ ބަޑިއެއް ނުޖެހޭނެ ދެއްތޯ. އެހެންވީމަ ހަމަ ކޮންމެހެން ކުރަން، މި ގައުމަށްޓަކާ ހަމަ ކޮންމެހެން ކުރަން ޖެހޭނެ ކަމެއް ކަމަށް އަޅުގަނޑު ދެކުނީ. ދެން އަޅުގަނޑަށް ޔަގީން އަޅުގަނޑު 5 ފޫޓަށް ބޭރަށް ނުކުމެފަ އެސްޖޭގެ ދިމާލުން، މިހާރު އެސްޖޭ ގެލެރީ އިންނަ ކޮފީ ޝޮޕް މިހާރު އިންނަ ދިމާ ބޭރަށް ނުކުމެފަ މި އަޅުގަނޑަށް މި ވިސްނުނީ އަޅުގަނޑު ދުވެފަ ބޭރަށް ނުކުމެފަ އަޅުގަނޑު ތަޅުދަނޑި ފަތި އަޅުގަނޑު އަތުން ވީއްލުނީމަ ދެން އިރާދަކުރެއްވިއްޔާ އެތެރެއަށް ދާނެ ކަމަށް އަޅުގަނޑު ވިސްނީ. ދެން މިސާލަކަށް އެމީހުން ބަޑި ޖެއްސަސް އޭރު އެތެރެ އެނގިފަ އޮތީ އަޅުގަނޑު އެއްލާނެކަން އެ ދިމާލުން ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑަށް އެކަން ހަމަ ކާމިޔާބުވި. ތަޅުދަނޑި ފަތި ދިމާލުން އަޅުގަނޑު އެއްލިއްޖެ. ދެން އެ ވަރަށް ސަޕްރައިޒިން ގޮތަކަށް އެކަން ވެސް ވި. ތަޅުދަނޑި ފަތި އަޅުގަނޑު އަތުން ދޫވެގެން ގޮސް ފާރު މަތިން ހަމަ އަރަންދެން އަޅުގަނޑު މަޑުކުރިން ބަލަހައްޓާ. އެ އަޅުގަނޑު ބިރުގަތީ ފާރުގަ މަތީ ތުންފަތުގަ ޖެހިފަ ބިންމައްޗަށް ވެއްޓިދާނެ ކަމަށް. އެކަމާ ވެސް ވިސްނަވައިގެން ހުންނެވި ދެއްތޯ؟ ދެން އެއީ ދެއްތޯ ޗާންސެއް ދެއްތޯ މި ނަގަން ޖެހޭ. އެހެން ގޮތެއް އޭރަކު ނެތް އެކަން ކުރާނެ. އެއީ ވަށައިން، ސިފައިންގެ ވަށައިން މަތި ބައްދާފަ. ދެން ﷲ އިރާދަކުރީތީ ހަމަ ވަރަށް ފާރުމަތިން އެ މައްޗަށް އަރާފަ ދެން އަޅުގަނޑަށް ފީލްވި އެ ކޮންމެސް އެއްޗެއްގަ ޖެހުނު ކަމަށް އިނގޭތޯ. ދެން ފުރަތަމަ އަޅުގަނޑު ސިހުނު ވެސް މެ އެކަ ބޭރަށް ވެއްޓިދާނެތީ. ދެން އެތެރެއިން އެ ވެއްޓުނީ. ދެން އެ ހިސާބުން ދެން އަޅުގަނޑު އެތެރެ ދުވާ ދެން އަޅުގަނޑު އިށީނދެލެވުނީ. ދެން ވަރަށް އުފާވެދޭ އެވަގުތު އިނގޭތޯ. އެއްލާލެވުމަށް ފަހުގަ ދެން މަޑުކުރައްވާ ހުންނެވިތޯ އެސްޖޭގެ އެނބުރި ވަޑައިގެން؟ އަޅުގަނޑު މަޑުކުރަން ޖެހޭނެ ދެއްތޯ. މި އެ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް މައްޗަށް ތަޅުދަނޑި ފަތި އަޅުގަނޑު އަތުން ދޫވެގެން ގޮސް މިހެން ވެއްޓެން ދެން ދެއްތޯ؟ އެ ދޭތެރެ އެތާ ހުންނާނެ އިމާރާތާ ފާރާ ދޭތެރެ ތަޅުދަނޑި ފަތި ވެއްޓުނީ. ދެންނެވިހެން އެ ފާރު މަތިން ޓޭކް އޮފް ކުރިއިރު އެއްޗެއްގެ ޖެހުނުހެން އަޅުގަނޑަށް ހީވިއޭ އިނގޭތޯ. ދެން އެ މާތްކަން ދެން އޮޑިގަނޑު ޖެހުނީ ކޮންތަނެއް ކަމެއް. ދެން އެ އަސްލުގަ އެ ފުރާޅު މައްޗަށް ދާން ޖެހޭ އެއްޗެއް ކަމަށް ވެއްޓިފަ އޮތީ. އެ ދޭތެރެ އެ ފުރާޅު އިންނާނެ ތިރިކޮށް، ފާރު އިންނާނެ އުސްކޮށް. އެހެންވީމަ މިތާ މަތިން އެ އަރާފަ ކުއްލިއަކަށް މި ދޭތެރެއަކަށް ނުވެއްޓޭނެ ދެއްތޯ. އެކަމަކު އެކަން ވީ އެހެން ދެން. އެހެންވީމަ ދެން ﷲ ދެން އޮޑިގަނޑު އެކަން ވީ ގޮތެއް ދެން. އެ ހިސާބުން ދެން އިރާދަކުރެއްވިއްޔާ އަމާރި ހުޅުވިގެން، ސިފައިންގެ ފަޔަރ ޕަވަރ ވަރުގަދަ ކޮށްފި އަޅުގަނޑަށް އަޑުއިވޭ ދެން އެ ހިސާބުން. ދެން ހަމަ ހަތިޔާރުގެ ބޭނުން ވަރަށް ރަނގަޅަށް ކުރެވި އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުގެ ހެޑްކުއާޓާސް ދިފާއު ކުރަން އެ ދުވަހު އެ ދިފާއު ކުރެވުނީމަ ދެއްތޯ އަޅުގަނޑު ސަލާމަތްވީ. މި ވަރަށް ކުޑަ ވަގުތުކޮޅުތަކެއްގެ ތެރޭގަ ވަރަށް ގިނަގުނަ ނިންމުންތަކެއް ނިންމެވި ވާހަކަ ދެއްތޯ އިޝާރާތް ކުރެއްވީ. މިއަދު އެ ނިންމުންތައް ހިތްޕުޅަށް އަރާ ވަޑައިގަތީމަ، ކިހިނެއްތޯ މި ފެނިވަޑައިގަންނަވަނީ މަންޒަރު މިލިޓަރީ ނަޒަރަކުން ތިބޭފުޅާ އެ ނެންގެވުނު ޑިސިޝަންތަކާ މެދުގަ؟ އާދެ، މިއަދު އަޅުގަނޑު އެކަމާ ދޭތެރޭ މި ހަމައެކަނި މިއަދަކު ނޫން މި ދެއްތޯ ވަރަށް ގިނަ ދުވަސްތަކެއް މިހާރު 26އަކަށް އަހަރު ވެއްޖެ އޭގެ ފަހުން. އެހެން އަބަދުވެސް އަޅުގަނޑަށް ވިސްނޭ ކަމެއް. ދެން އަޅުގަނޑަށް ލިބުނު ތައުލީމާ، ތަޖުރިބާގެ އަލީގަ އަޅުގަނޑަށް ވިސްނުނީ ހަމަ ﷲ ކުޅަދުންވަންތަކަން އަޅުގަނޑު ހިތަށް އަރަނީ އިނގޭތޯ. އެއީ އަޅުގަނޑަކީ ޓެކްޓިކަލީ ހަމަ އެއްވެސް އެއްޗެއް އެނގޭ މީހެއް ނޫން އޭރަކު. އެއްވެސް މައުލޫމާތެއް ހަގީގަތުގަ އަނެއްހެން ޓެކްޓިކަލް ޓްރެއިނިން އަޅުގަނޑަށް ނަހަދަން އޭރަކު މާބޮޑު އިނގޭތޯ. ހަމައެކަނި ބަޑި ޖަހަން އެނގޭ ވަރު. ދެން ކޮންމެސް ވަރަކަށް ބައެއް ކުދިކުދި ކަންތައްތައް އެނގުނަސް ހަގީގަތުގަ އިންފެންޓްރީ ޓްރެއިން މީހެއް ނޫން އަޅުގަނޑަކީ ހަމަ އެއްގޮތަކަށް ވެސް އިނގޭތޯ އޭރަކު. އެހެންވެ ފަހުން އަޅުގަނޑަށް ވިސްނާލެވުނީ ﷲ އިރާދަކުރެއްވީތީ، ﷲގެ ވާގިފުޅުން މި ގައުމު ސަލާމަތް ކުރުމަށްޓަކާ އަޅުގަނޑަށް އަދާކުރަން ޖެހުނު ރޯލުގަ އަޅުގަނޑަށް ހަމަ ނެގިފަ ހުރީ ހަމަ ވަރަށް ހަމަ ޕްރިސައިސް ވަރަށް ރަނގަޅު ޑިސިޝަންތަކެކޭ. ދެން އެ އަޅުގަނޑުގެ މޮޅުކަމެއް ނޫން އެއީކީ އިނގޭތޯ. މި ގައުމު ސަލާމަތް ކުރެވުމަށް އަޅުގަނޑާ ހަވާލުވި އެ މިޝަން އަދާކުރުމުގަ އަޅުގަނޑަށް ހަމަ ދެއްވި ހަމަ ހިތްވަރާ ހިކުމަތާ ހަމަ އަޅުގަނޑުގެ މޮޅުކަމެއް ނޫން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ދެން އެއަށް ފަހުގަ ކިހިނެއްތޯ ހަރަކާތްތެރިވެވަޑައިގަތީ މި ހަނގުރާމަގަ މި ނިމި ދެން އަމާން މާހައުލަކާ ހަމަޔަށް އައުމާ ހަމަޔަށް؟ އެސްޖޭގޭގަ މަޑުކުރެއްވީތޯ؟ ނޫން، އަޅުގަނޑު އެސްޖޭގޭ އަނބުރާ ވަނީ. ވަނީމަ ދެން އެހިސާބުން އަޅުގަނޑަށް މި ހަމަ އެ ގޭތެރެއިން ޚަބަރު ލިބިއްޖެ އަނެއް އޭރުގެ މި ފޮރިން މިނިސްޓަރ ފަތުހުއްލާ ގޭގަ ހުންނެވި ކަމަށް. ދެން ފަތުހުއްލާ ހުންނެވި މުންނާރު ދޮށުގެ އެ ދެން ވަރަށް ނުރައްކާ ސަރަހައްދެއް ދެއްތޯ އެއީ. އެހެންވީމަ އަޅުގަނޑު ވިސްނީ އެމަނިކުފާނު އެ ގެއިން ނެރެން ޖެހޭނެ ކަމަށް. ދެން އަޅުގަނޑު ބެލީ ކިހިނެއްތޯ އެކަން ކުރާނެ. ވިސްނާލާފަ ދެން ހަރުގަނޑެއް އަޅުގަނޑު ހޯދީ. ހޯދާ އަޅުގަނޑަށް ފަހަރު ފަހަރު މަތިން ފުންމާ ކަންތައް ކުރަން އެމަނިކުފާނު ކިހިނެއްތޯ އަޅުގަނޑު ގެންދިޔަ ހެން ގެންދާނެ. ދެން އަޅުގަނޑު ހަގީގަތަކީ މި ހަރުގަނޑު ބޭނުންކޮށްގެން ހަމަ އެއްފަހަރު އަނެއް ފަހަރު އެމަނިކުފާނު ހަމަ މި ހަރުގަނޑު ބޭނުންކޮށްގެން ގެންގޮސް މޫނިމާގޭ ފުރަތަމަ ލީ. ދެން މޫނިމާގޭގަ ކުޑަ އިރުކޮޅަކު މަޑުކޮށްފަ އަޅުގަނޑު ދެންނެވިން މަނިކުފާނު މޫނިމާގޭގަ ހުންނެވުން ރައްކާތެރިއެއް ނޫނޭ. އެއީ ތިބާ ހޯދަން ބަޔަކު މަސައްކަތް ކުރާކަމަށް ވަންޏާ ހަމަ މި ބަލާނެ، ފުރަތަމަ ބަލާނެ އެއްގެއަކަށް ވާނެ. އެހެންވީމަ އަޅުގަނޑާ އެއްކޮށް ހިންގަވާށޭ. އަނެއްކާވެސް ހަމަ އެގޮތަށް ފަހަރު ފަހަރު މަތިން އެމަނިކުފާނު އަޅުގަނޑު ގެންދިޔައީ އަނެއް މާޖެހިގެއަށް. ދެން މާޖެހިގޭގަ އެބޭފުޅާ އަރިހު އަޅުގަނޑު ދެން އަޅުގަނޑަށް ގަބޫލުކުރަނީ ފަރުހަތާ އަޅުގަނޑާ ދެމީހުން މާޖެހިގޭގަ ތިބީ އެބޭފުޅާ އަރިހު. ދެން އެބޭފުޅާ އޭރު އަނެއް ވަރަށް މަސައްކަތްތަކެއް ކުރެއްވި، ރައީސުލްޖުމްހޫރިއްޔާ ވެސް ގުޅުވާ އަދި އެހެން ތަންތަނާ ވެސް ގުޅުވާ މަސައްކަތްތަކެއް ކުރައްވާއިރު ދެން އަޅުގަނޑު ގަބޫލުކުރީ އަޅުގަނޑު ތިބުން ހަމަ ލާޒިމްވާ ކަމަށް އެބޭފުޅާ އަރިހު. ދެން ހަވީރު ވަކި ހިސާބަކަށް ދިޔައިރު ދެން އަޅުގަނޑަށް އެނގިއްޖެ. އޭރު މިހާރު ހަވީރު ވެފަ ދެއްތޯ އޭރު؟ ހަވީރު ވަކި ހިސާބަކުން އަޅުގަނޑަށް އެނގިއްޖެ ދެން އަނެއް ތަމަޅައިން އެމީހުން ނިންމައިފި ކަމަށް، އެމްއެންޑީއެފް ހެޑްކުއާޓާސް އަތު ނުވި ކަމަށް. ދެން އަޅުގަނޑު ބިރުގަތީ މި އަޅުގަނޑުމެންގެ އަންހެނުންނާ ކުޑަކުދިން ބޭރަށް ނެރެފާނެތީ. ދެން ހަމަ ހިތަށް އެރިއްޖެ. ދެން އެކަމާ އަޅުގަނޑު ވަރަށް ކަންތައް ބޮޑުވި. ހޮސްޓޭޖުންގެ ގޮތުގަ ބަޔަކު ނަގާ ވާހަކަ ދެއްކީމަ، ދެން ހިތަށް މިއެރަނީ އެއީވެސް ހަމަ މީހުން ކޮށްފާނެ ކަމެކޭ. އެކަހަލަ މީހުން ބަލިވެގެން ދާއިރު ކޮންމެފަދަ ކަމެއް ކޮށްފާނެ ކަމަށް އަޅުގަނޑު ބެލީ. ދެން ނަސީބަކުން އެ ހާލަތަކަށް ނުދޭ. އެހެންނަސް ދެން އަޅުގަނޑުންނަށް އެނގިއްޖެ އޭރު މި އިންޑިއާ ސިފައިން ރާއްޖެއިން އަންނަން މުޅިން ކޮންފާމް ވިކަން. ދެން އަޅުގަނޑު ފަތުހުﷲ ދެންނެވިން މި ގޭގަސް ހުންނާނެކަށް ނެތޭ، ހިންގަވާށޭ އެހެން ގެއަކަށް. ދެން މުޙައްމަދު ޝިހާބު ހުންނެވި ގެ ދޫނިފިނި ގެއަށް ގޮސް. އިންޑިއާ ސިފައިން ރާއްޖެ އަންނަންދެން އަޅުގަނޑުމެން އެތާ ތިބީ. އިންޑިއާ ސިފައިން އައީމަ އެމްއެންޑީއެފް ހެޑްކުއާޓާސް އަޅުގަނޑުމެން ދިޔައީ. މި އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ މިހާ ހިސާބަށް އައިއިރުގަ ދެން ހަމަ މުޅި ހާދިސާގަ ދީދީގެ ތަޖުރިބާ އިނގޭތޯ މިހާ ހިސާބަށް ވަޑައިގެން ތި ހިސާބަށް. ދެން މިލިޓަރީގެ ތަޖުރިބާޔާ ތަމްރީން އެހެން ނޫންތޯ؟ ވަރަށް ބޮޑަށް ލިބިވަޑައިގެންފަ ހުންނެވި ބޭފުޅެއް. 33 އަހަރު އަޅުގަނޑުމެންގެ ދިވެހި ސިފައިންގެ ޚިދުމަތް ކުރައްވާފަ ހުންނެވި ބޭފުޅެއް. މި އަޅުގަނޑު ހިތަށް އަރާ އިނގޭތޯ އެދުވަހު ޝަހީދު ހުސެން އާދަމް އެ ނެންގެވި އިސްނެންގެވުން އިނގޭތޯ؟ ދުޝްމަނުންގެ ބަޑީގެ ހަމަލާޔާ އެއްކޮށް، ޝަހީދު ހުސެން އާދަމް ވެސް ރައްދުގަ އަވަހަށް ހަމަލާ ދެއްވުން. މިއަދު މިލިޓަރީ ތަޖުރިބާކާރުން އެބަ ވިދާޅުވޭ އެހެން ނޫންތޯ؟ އެއީ އެދުވަހު ނެންގެވުނު ވަރަށް މުހިއްމު ޑިސިޝަނެކޭ. ކޮބައިތޯ އެ ޝަހީދު ހުސެން އާދަމް އެދުވަހު ދުޝްމަނުންގެ ހަމަލާޔާ އެއްކޮށް، ރައްދު ހަމަލާ އަވަހަށް ދިނުމަށް އެ ނެންގެވި އިސްނެންގެވުމާ މެދުގަ ވިދާޅުވާނީ ކީކޭތޯ؟ ހަގީގަތުގަ އެދުވަހު އަޅުގަނޑުމެންނަށް ލިބުނު ކާމިޔާބުގެ އެންމެ ބޮޑު ސިއްރަކީ ޝަހީދު ހުސެން އާދަމް. އެ މަނިކުފާނު މި ޤައުމަށްޓަކާ ސެލްފްލެސް ޖިހާދެއް އެ ކުރެއްވި. އެމަނިކުފާނުގެ ފުރާނައެއް ބެއްލުމެއް ނެތި. އެއީ އަޅުގަނޑު މިހެން މި ދަންނަވަނީ، އޭރު އަޅުގަނޑަކީ ކޯޕްރަލް، އަޅުގަނޑު ހަމަ ތަނެއް ދޮރެއް ނުދަންނަ މީހެއް. ފަހުން އަޅުގަނޑަށް ލިބުނު ތަޖުރިބާޔާ، ތަމްރީނުގެ އަލީގަ އަޅުގަނޑު ދިރާސާ ކުރި ކުރުމުގަ އެމީހުން އެދުވަހު އަނެއް މިތަނަށް އައި ބާރުގަ އެމްއެންޑީއެފް ހެޑްކުއާޓާސް ތެރެއިން އެމީހުންނަށް ވަދެވި، އަޅުގަނޑުމެންގެ ހެޑްކުއާޓާސް ނުރައްކަލުގެ ތެރެއަށް ދިއުން އެއީ ނުވެ ނުދާނެ ކަމެއް. އެގޮތަށް އެމީހުން ވެސް ރާވާފަ އޮތީ ވެސް. ދެން ހަގީގަތުގަ އެމީހުންނަށް ވެސް ވަރަށް ބޮޑު ސަޕްރައިޒެއް އެމީހުންނަށް ނާކާމިޔާބު ވުން. އެއީ އެމީހުން ރާވާފަ މިއޮތީ އިސްލާމީ މަރުކަޒާ ދިމާލުން އަމީރު އަޙްމަދު މަގުން އެންމެ ކަންމަތިން ގޮއްވާލުމާ، ކުރިމަތިން ހަމަލާ ދިނުމާ ދެކަން އެއްކޮށް ކުރަން. ދެން އަޅުގަނޑު ކުރީގަސް ދެންނެވިހެން އެދުވަހުގެ ކާމިޔާބުގެ، އަޅުގަނޑުމެންނަށް ލިބުނު އެންމެ ވަރުގަދަ ކާމިޔާބަކީ ހަމަ ﷲގެ ވާގިފުޅު ހުރިހާ ކަމެއް ވެސް އަޅުގަނޑުމެންނަށް ހިންމަވާ ދެއްވާފަ އޮތީ އަޅުގަނޑުމެންގެ ކާމިޔާބަށް. އެހެންވީމަ، މި ދިމާވާ ގޮތަކީ ހުސެން ހުންނެވީ އަނެއް ދެން އޭރު އަޅުގަނޑުމެންނަށް ކަންތައްތައް ހުންނަ ގޮތުން ވިސްނައި ނުލެވޭ މި ޑިއުޓީ މީހާ އެ ހުންނަ ހުރުން އެއީ މި ޓެކްޓިކަލީ އެއީ އެހާ ސައުންޑް ކަމެއްތޯ، އެތެރެއަށް ނުވަދެވޭ ގޮތަށް ހުރުން، ބޭރުން އައިސް ވަދެވޭ ގޮތަށް ހުރުން. ދެން ޕިލަރ ބޮކްސެއް އެ ވާހަކައަކީ ވާރޭ ހިޔާވާ ގޮތަށް ހުންނަނީ. ދެން ހުސެން އެތާ އެ ހުންނަ ހުރުމުގެ ކޮންމެސް ގޮތަކުން ހުސެންގެ ސަބަބުން ސަޕްރައިޒް ގެއްލުނީ. ގެއްލުނީމަ ފަހަތުން ގޮއްވާލުމާ ކުރިމަތިން ހަމަލާ ދިނުމާ ދޭތި ސިންކްރޮނައިޒް ނުވެގެން އެދިޔައީ. އެއީ ހުސެންގެ ސަބަބުން ވިކަންކަން އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެން ވުމުގެ ސަބަބުން ދެން މީގަ މި އަޅުގަނޑު ހުސެންނަށް ހަމަ އެންމެ ބޮޑަށް ކްރެޑިޓް އަޅުގަނޑަށް ދެވޭ ސަބަބަކީ އެބޭފުޅާގެ ފޮޓޯ އެދުވަހު ނަގަން ޖެހުނީ އަޅުގަނޑަށް. އެއީ އަޅުގަނޑަކީ އޭރު އަނެއް އަމިއްލަ ގޮތުން ފޮޓޮގްރަފީ މަސައްކަތް ކުރި މީހެއް. އެހެންވީމަ އެދުވަހު އަވަހާރަވި ހުރިހާ ބޭފުޅުންގެ ފޮޓޯ ނަގަން ޖެހުނު އަޅުގަނޑަށް އެދުވަހު ފަތިހު. ދެން ހުސެން އަތުގެ އެންމެ ވަޒަނެއް ވެސް ނެތް. 60 ވަޒަން އެއްކޮށް ހުސްވެގެން ހުސެން ޝަހީދުވެގެން، ޝަހީދު ހުސެން އާދަމް ޝަހީދުވެގެން ދިޔައީ 60 ވަޒަން ހުސްކުރައްވާ ގައުމަށްޓަކާ. އެއީ ޖިހާދު ކުރެއްވުން ދެއްތޯ އެއީ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވާ އެއްޗަކީ މިސާލަކަށް ބައި މިސްޓޭކް ހުސެންނަށް އެކަން ނުކުރެއްވި އެމީހުންނަށް މި ތައްޔާރު ވެވި ފަހަތުން ގޮއްވާލުމާ ކުރިން ކުރިމަތިން ހަމަލަ ދިނުމާ އަދި އެކަން އެއްފަހަރާ ކުރެވުނު ނަމަ، ފަހަތުން ގޮއްވާލުމުގެ ސަބަބުން މި އަސްލުގަ އެތެރެއަށް ފަހަތުން ވަނުމުގެ ފުރުސަތު ވަރަށް ބޮޑު. އެހެން ނަމަ އަޅުގަނޑުމެން ހަމަ ނުރައްކަލުގެ ތެރެއަށް ދިޔުން އެއީ އެކަށީގެންވާ ކަމެއް. ދެން ކަންތައް މި ދިމާގޮތަކީ މި ހުސެން އެކަން ކުރެއްވުމުގެ ސަބަބުން، ކުރިމަތިން އެންގޭޖްވުމުގެ ސަބަބުން މި ވީގޮތަކީ ފަހަތުން ގޮއްވާލުމަށް ރޭވި ރޭވުން އެމީހުންނަށް ލަސްވުމުގެ ސަބަބުން ދެކަން އެއްފަހަރާ ކުރަން އެ ރޭވި ރޭވުން ކާމިޔާބު ނުވުމުގެ ސަބަބުން ސިފައިންގެ އެތެރެއިން ލީޑަޝިޕް ތައްޔާރުވެވުނީ. އޭގެ އިތުރަށް ދެންވެސް ކުރަންޖެހޭ ވަރަށް ގިނަ ކަންތައް ތައްޔާރުވުމުގެ ސަބަބުން ގޮއްވާލުމާ އެއްކޮށް އެތަން ސިފައިންގެ އެތެރެއިން ގޮއްވާލި ތަނަށް މި ފުރަތަމަ އަނެއް އަޅުގަނޑު ހަނދާން ވާގޮތުން އަޅުގަނޑު ހަނދާން ބަލި ނޫންކަމަށްވަންޏާ، ފުރަތަމަ އެތަނަށް ހަމަލަ ދެއްވީ އޭރު ލެފްޓިނެންޓް ފަހުން އަނެއް އަޅުގަނޑުގެ ޗީފަކަށް ހުންނެވި ޖަލީލް، ޖެނެރަލް ޖަލީލް އެތަނަށް ހަމަލަ ދެއްވި. ދެން ފަހުން އެތަނަށް ހަމަ ކޮންޓިނިއުސްކޮށް އެތަނަށް ހަމަލަ ދެވޭނެ ގޮތެއް ރޭވިއްޖެ. އެހެންވީމަ، އެއީވެސް ވަރަށް ބޮޑު ސަބަބެއްކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ އެދުވަހު އަޅުގަނޑުގެ ހެޑްކުއާޓާސް ނުގެއްލުމުގެ. އެނގިވަޑައިގަންނަވަންތަ މި ދެންނެވި އެއްޗެއް؟ އެހެންވީމަ، ޝަހީދު ހުސެން އާދަމަށް އެދުވަހުގެ ހަމަ އެންމެ ބޮޑު ކްރެޑިޓް ލިބެން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. އެކަމަކު މީގެ މާނަޔަކީ ދެން އެހެން ވަރަށް ގިނަ ބޭފުޅުންތަކެއް އެދުވަހު ޖިހާދު ނުކުރައްވައެކޭ ނޫން، ހަމަ ވަރަށް ގިނަ ބޭފުޅުންތަކެއް މުޅި އެމްއެންޑީއެފް ދިފާޢުކުރުމަށް އެތެރޭގަ ހަމަ ވަރަށް ވަރުގަދަ ޖިހާދުތަކެއް ކުރެވޭ. ހަމަ އެބޭފުޅުންނަށްވެސް އެބޭފުޅުންނަށް ހައްގު ޝުކުރާ ތައުރީފް އަދާކުރަން ޖެހޭނެ. މި އެބޭފުޅުން ރާއްޖެ މި ވަޑައިގަތީ ހަނގުރާމަ ކާމިޔާބު ވާނެ ކަމުގެ ވެސް ވަރަށް ބޮޑު ޔަގީންކަމަކާ އެއްކޮށް، އެހެން ނޫންތޯ؟ އަޅުމެންނަށް މި މައުލޫމާތު ލިބިފައިވާ މި އެކި އެކި ސޯސްތަކަށް ބަލާއިރު އެގޮތަށް މި އަޑު އިވެނީ. މި މިޝަން އިނގޭތޯ، އެބޭފުޅުން އެ ވަޑައިގެންނެވި މިޝަން މި ނާކާމިޔާބުވީ ކޮންކޮން ސަބަބުތަކާ ހުރެ ކަމަށްތޯ ގަބޫލުފުޅު ކުރެއްވެނީ؟ ތިބޭފުޅާ މިހާރު ވިސްނާ ވަޑައިގެންނެވި ބައެއް މި އެއް ނުކުތާ ދެންމެ އިޝާރާތް ވެސް ކުރައްވާފަ، އެހެން ނޫންތޯ؟ ހަނގުރާމައިގެ ސަޕްރައިޒް ގެއްލުވާލީ ހުސެން އާދަމް. ދެން ދެވަނަ ކަމަކަށް މި ފަހަތުން ގޮއްވާލިތަން އަޅުގަނޑު ދެންނެވިންތޯ؟ އެމީހުން ގޮއްވާލާފަ އެތަނުން އެތެރެއަށް ވަންނަން އެމީހުން ރާވާފަ އޮތީ އެކަންތަކެއް ނުކުރެވުނު. ދެވަނަ ގޮއްވުމަށް ތައްޔާރު ވަނިކޮށް، އޭރު އަޅުގަނޑު ހަނދާން ވާގޮތުން ލެފްޓިނެންޓް އަޒީ، ނަންނާރި އަޒީ ގިނަ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ އެހެން ދެން. އެދިމާލުން ތާނގީ މައްޗަށް އަރުވާފަ އަޒީއަށް ފެނިވަޑައިގަތީ އެ މަސައްކަތް އެމީހުން ކުރަނިކޮށް އަޒީ ހަމަލާ ދެވީމަ އޭނަ މަރުވެގެން ވެއްޓުނީ. ދެވަނަ ގޮއްވުމެއް ނުވެ ގޮއްވުނު އެ ހިސާބުން. ދެން ކުރިމަތިން ވެސް ހަމަ އިރާދަކުރެއްވީތީ ވަދެވޭ ގޮތެއް ނުވި. ދެން ވަރަށް ހަމަ އިއްތިފާގުން ހަމަ ހައިރާންވާ ކަހަލަ ގޮތަކަށް އެމީހުންގެ އިސްކޮށް އައި ވަސަންތީ ވެސް މަރުވެގެން ވެއްޓުނީ، އޭނަގެ ދެން ހުރި މީހާ ވެސް ވެއްޓުނީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން އެ ހިސާބުން އެ ރާވައިގެން އައި މީހުންނަށް ވެސް އެނގިއްޖެ ދެން އެމީހުންނަށް މި މިޝަން ފެއިލް ވީކަން އެ ހިސާބުން. ދެން ﷲ އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެން އެ މެއިންޓެއިން ކޮށްފި. އަނެއް ދެން އަޅުގަނޑުމެންނަށް ނުކުރެވުނު ކަމަކީ ދެން އޭގަ އަޅުގަނޑު އަނެއް ގަބޫލުކުރާ ގޮތުގަ އެވަގުތު އަޅުގަނޑުމެންގެ އަނެއް ދިވެހި ޤައުމުގެ އަނެއް އަޝްކަރީ ހާލަތު އެއްގޮތުން އެކަމަކަށް އެއްވެސް ކްރިޓިސައިޒް ކުރާނެ ސަބަބެއް އެކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެއީ ރާވައިގެން ބޭރަށް ނުކުމެ އެމީހުންނާ ހަމަލަ ދީގެން އެކަން ކުރުމުގެ ޤާބިލްކަން އަޅުގަނޑުމެންނަކަށް ނެތް އޭރަކު. އެ ހަގީގަތް އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ. އެހެންވީމަ ބައެއް މީހުން އެބަ މި ދިވެހި ސިފައިންނަށް މިސާލަކަށް ސިފައިން ކީއްހޭ ކުރީ؟ ސިފައިންނަކަށް ނުކުރެވުނުހޭ ބޭރަށް ނުކުމެ ވެސް ކަން ކުރާކަށް. އޭގެ ޖަވާބުގަ އަޅުގަނޑު ދަންނަވާނީ ސިފައިންގެ ސަބަބުންނޭ ދިވެހި ޤައުމު އެދުވަހު ސަލާމަތްވީ. ސިފައިން އެމްއެންޑީއެފް ހެޑްކުއާޓަރސް ސަލާމަތް ކުރީމަ އެ ވާހަކަ ﷲގެ ވާގިފުޅާއެކު އެކަން ވީ. އެކަމަކުވެސް ސިފައިން އެމްއެންޑީއެފް ހެޑްކުއާޓަރސް ސަލާމަތް ކުރީމަ އަޅުގަނޑުމެންގެ އިސްތިޤްލާލާ މިނިވަންކަން ހިފެހެއްޓުނީ. އެހެން ނޫންނަމަ ތަމަޅައިން އެތަނަށް ވަދެ އަޅުގަނޑުމެންގެ ހެޑްކުއާޓަރސް ހިފިނަމަ ދެން ކޮންމެސް އެހެން ބަޔަކު އަޅުގަނޑުމެން ސަލާމަތްކޮށްދޭން އަންނާނެ. ދެން އެހިސާބުން ކަންތައްތައް ވާނެ ގޮތް ދެން އަޅުގަނޑުގެ ވާހަކަ އަޅުގަނޑު ނެތިން ދައްކާކަށެއް. އެއީ އަޅުގަނޑު ދައްކަން ބޭނުންނުވާ ވާހަކައެއް. އެހެންނަމަވެސް ދިވެހި ރައްޔިތުން ދެން ޖަޖް ކުރައްވާނީ އަޅުގަނޑު މި ދައްކަނީ ކޮން ވާހަކައެއްކަން. އެހެންވީމަ އަޅުގަނޑު އެ ކޮންމެ ސިފައިންގެ މީހަކަށް އަޅުގަނޑު ވީމަކަށް ނޫން. އެ ހަގީގަތަށް ގަބޫލުކުރާ މީހެއް ގޮތުން އަޅުގަނޑު ދަންނަވާނީ އެދުވަހު ހަމަ ދިވެހި ސިފައިންގެ ސަބަބުންނޭ އޮފްކޯސް، ﷲ އަޅުގަނޑުމެންނަށް ދެއްވި އަނެއް ނަޞްރު ހުރިހާ ކަމެއް މަގުފަހިވެގެން ދިޔަ އަޅުގަނޑުމެންގެ ކޮޅަށް. އެހެންނަމަވެސް، ހަމަ ސިފައިންގޭގެ އެތެރެ ތިބި މީހުން ހަމަ އެ ކުރި މަސައްކަތެއްގެ ސަބަބުން ސިފައިންގެ ސަލާމަތްވީ. އެއީ ހަމަ އެއްވެސް ޝައްކެއް ކަމެއް ނޫން. މި ދީދީގެ 33 އަހަރުގެ މިލިޓަރީ ތަޖުރިބާއާ އިނގޭތޯ، މި އެދުވަހު ރާއްޖެ އައި ބާޣީންގެ މިޝަން ކާމިޔާބުވިނަމަ، ދެން ވާނީ ކިހިނެއްތޯ؟ ވިދާޅުވެދެއްވާފާނަންތޯ ކޮންމެވެސް ވަރަކަށް ދެން ވެގެން ދާނެ ގޮތެއްގެ މަންޒަރު ތިބޭފުޅާއަށް ސިފަ ކުރެއްވިދާނެ؟ އަޅުގަނޑު އަނެއް ނިންމައިގެން މިހުންނަނީ އަނެއް ތިކަމާ ބެހޭ ގޮތުން އަދި މީޑިއާގެ މާގިނަ ވާހަކަތަކެއް ނުދައްކަން. އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ ފެށުނުއްސުރެސް ދިރާސާ ކުރަމުން އަންނަ ކަމެއް ތީ. އަޅުގަނޑަށް ވަރަށް ގިނަ މައުލޫމާތުތަކެއް އެބަހުރި ތިކަމުގަ. ދެން ވަރަށް ކުރުކުރު އެއްޗެއް އަޅުގަނޑު ދަންނަވާފާނަން. އަޅުގަނޑު ސުވާލު ކުރާނަން މި އެހެން އެ ދުވަހެއް އެހެން ވި ނަމަ، އަޅުގަނޑު ސުވާލު ކުރަން އަޅުގަނޑުމެންގެ މިނިވަންކަމާ އިސްތިޤްލާލާ ދޭތެރޭގަ. އެހިސާބުން އަޅުގަނޑު ނިންމާލާނަން ތީ ޖަވާބު. މި ރާއްޖެ ސިފައިން އޭރު ތިބީ ތައްޔާރަށްތޯ އެފަދަ ހަމަލާއެއް؟ ނޫން، ނޫން، ހަމަ އެއްގޮތަކަށް ވެސް ތައްޔާރަކަށް ނޫން. ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ ދިވެހި ސިފައިންނަށް ހަމަ ސަތޭކައިން ސަތޭކަ ސަޕްރައިޒް އެޓޭކެއް އެއީ އިނގޭތޯ. ހަމަ އެއްގޮތަކަށް ވެސް ތައްޔާރުވެގެން ނެތި. އެއްގޮތަކަށް ވެސް. އެއްވެސް ހިންޓެއް ވެސް ނެތް. އެއީ އަޅުގަނޑުމެން އޭރު އަނެއް ހަމަ ދުވާލު ތިން ދަޅައަށް ޕެރޭޑް ކޮށްކޮށް ތިބި ބައެއް މީ އަނެއް ނޮވެމްބަރު 11 ރަސްމިއްޔާތަކަށް ތައްޔާރުވާން. އަޅުގަނޑުމެން އެރޭ 8 ޖެހިއިރު ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ސިފައިންގެ ތެރޭ ތިބި ހަމަ ހުރިހާ އެލީޓް ހުރިހާ އެންމެން ވެސް މަސައްކަތް ކުރީ ޕެރޭޑަށް ފަތިހު ތައްޔާރުވާން. އެހެން ރެސްޓްކޮށްގެން ތިބި. އެހެން ކުޑަވެސް އެއްވެސް ކަހަލަ އެކަހަލަ ކަމެއް ވުމުގެ އެއްވެސް މި ހިންޓެއް އަޅުގަނޑަކަށް ނެތް ލިބިފަކަށް. ދެން ހަމަ މި ބައެއް ބޭބޭފުޅުން އިނގޭތޯ ވިދާޅުވާ ވާހަކައެއް، ޝަހީދު ހުސެން އާދަމް އެދުވަހު އެ ހުންނެވި ތަން އެހެންނޫންތޯ؟ މިލިޓަރީ ތަނެއްގަ، އަޅުމެންގެ އެ ދުވަހުގެ ބަނޑޭރިގެ އެހެންނޫންތޯ؟ އެއީ ހުންނަންވާ ގޮތެއް ނޫނޭ އެފަދަ ތަނެއް އެންމެ ރަނގަޅަކަށް. ކީކޭތޯ ވިދާޅުވާނީ؟ އެހެންވީމަ ނޫންތޯ މިހާރު އެކަންކަން ރަނގަޅުކޮށްފަ އެހެރީ. އެ ހުރިހާ ކަމެއް ރަނގަޅުކޮށްފަ އެހެރީ. ހަމަ މިހާރު ދެން ރަނގަޅު ކުރާނެ ވަރަށް ބޮޑަށް އެމްއެންޑީއެފް ހެޑްކުއާޓަރސް ރަނގަޅު ކޮށްފަ އެހެރީ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން. ދެން އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން މިހާރު އެމްއެންޑީއެފް ހެޑްކުއާޓަރސް ސިފައިން ނޮވެމްބަރު 3ގަ، 88 ނޮވެމްބަރު 3ގަ އައިސް ވަށައިގެން އަނެއް ބަޑިޖެހި ގޮތަކަށް މިހާރު އެކަން އެއްވެސް ބަޔަކަށް ކުރެވިދާނެ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. މިހާރު އެފަދަ ހަމަލާއަކަށް ދިވެހި ސިފައިންގެ ފައުޖު ކިހާ ވަރަކަށް މި ކިހާ ވަރުގަދަވާނެ ކަމަށްތޯ ގަބޫލު ކުރަނީ؟ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ހަމަޖެހޭ މި ބުއްދި ސަލާމަތުން ތިބި ބަޔަކު ނާންނާނެ ދިވެހި ސިފައިންގެ ހިފާކަށެއް އެގޮތަކަށެއް އެ މޭރުމުން ނާންނާނެ މިހާރަކު. އެއީ ބަޔަކު ތަނަކަށް ބަޔަކަށް ހަމަލާދޭން އަންނާނީ ކޮންމެސް ވަރެއްގެ މައުލޫމާތުތަކެއް ލިބި، އެ ބައެއްގެ ކަންތައްތައް ހުރި ގޮތް ބަލާފަ ދެއްތޯ. އެހެންމަ އެމްއެންޑީއެފް އަނެއް ސިފައިންގެ ހިފާކަށް 80 މީހުން ގޮވައިގެން އަނެއް އެމީހުން ގެނައި ހަތިޔާރު ހިފައިގެން ނާންނާނެ މިހާރު ބަޔަކު. އެ ހަމަ ޔަގީންކަމެއް ނާންނާނެކަން. މި ޕްރޮގްރާމް ނިންމާލަމުން އެންމެ ފަހު ވާހަކައަކީ ކީކޭތޯ ވިދާޅުވާނީ؟ އެންމެ ފަހު ވާހަކައަކަށް އަޅުގަނޑު ދަންނަވާނީ މީ ދިވެހިރާއްޖެ، ދިވެހި ޤައުމު، އަޅުގަނޑުމެން ދިވެހިން، އަޅުގަނޑުމެންނަކީ އެއްބަހަކުން ވާހަކަ ދައްކާ ﷲ ގެ ވާގިފުޅާއެކު އިލާހުގެ ދީނަށް އަޅުގަނޑުމެން އެންމެން ގަބޫލުކޮށްގެން ތިބި ސައްތައިން ސައްތަ އިސްލާމް ދީނުގަ އަޅުގަނޑުމެން ފައިތިލަ ސާބިތުކޮށްގެން ތިބި ދިވެހި ޤައުމު ބައިބައިވެ، އަޅުގަނޑުމެންގެ ޤައުމުގެ މިނިވަންކަމާ އިސްތިޤްލާލު ގެއްލޭ ފަދަ އެއްވެސް ކަމެއް އަޅުގަނޑުމެންގެ ތެރެއިން އެއްވެސް ބަޔަކު ނުކުރުން އެއީ އަޅުގަނޑުމެންގެ ކުރިއަށް އޮތްތަނުގަ ވެސް އަޅުގަނޑުމެންގެ ޤައުމަށް އާރޯޝިކަމާ ފާގަތިކަން ލިބިގެންދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންމަ އަޅުގަނޑުގެ އިލްތިމާސަކީ ދިވެހި ރައްޔިތުންނަކީ އެކުވެރި އެއްބައިވަންތަ އުޚުއްވަތްތެރި މާތްވެގެންވާ އިސްލާމް ދީނުގަ ފައިތިލަ ސާބިތުކޮށްގެން ތިބޭ ދިވެހިންގެ ގޮތުގަ އަބަދުވެސް ތިބޭނެ ކަމަށް. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، މިހާ ހިސާބަށް މިރޭގެ ވީވީ ފަސް ނަޒަރު ޕްރޮގްރާމް ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލާނަން. އެންމެ ބޭފުޅުންނަށް ވެސް އުފާވެރި ބާއްޖަވެރި ރެއަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.